โยม เมื่อหมู่เจ้ามีความรู้สึกว่า การงานการเงินชีวิตของหมู่เจ้านี่ติดขัด บ่ต้องไปหาขอพรไกลดอก อธิษฐานใส่หัวบ่อนก่อนนอน ให้หมู่เจ้าว่าจั่งซี้เด้อ ขอให้ข้าพเจ้านี่ดวงเปิด ชีวิตเปิด การเงินเปิด ความฮักเปิด ข้าพเจ้าสินำเงินนี้ไปสร้างบุญกุศล สร้างกรรมดี สร้างประโยชน์ต่อสังคมต่อไป ขอสิ่งศักดิ์สิทธิ์จงประทานพร ให้ข้าพเจ้ามีเงินเหลือเก็บบ่ขาดมือ มีเงินใช้บ่ขาดสาย มีช่องทางทำมาหากิน คนข้างกายเจ้าของก็ขอให้มีแต่คนดีๆ เป็นลูกฮักของสิ่งศักดิ์สิทธิ์และเทพเทวาทั้งหลาย มีความเจริญรุ่งเรืองเพิ่มพูนต่อไปบ่เบิดสิ้น ร่างกายสุขภาพแข็งแรง สามารถสร้างคุณงามความดีต่อไป ตลอดจนสิ้นอายุขัย นิพพานังปัจจโยโหตุ สาธุ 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 แล้วก็กราบสามครั้ง